네. 댓글을 좀 읽어드리려고 해요. 알잖아요. 댓글을 왜 읽으려고 그래. 내 댓글은 거의 다 반은 love you, 반은 이거 이런 거 알잖아요. 근데 질문도 있어서 네, 좋아요. 한번 얘기를 해요. 오케이. 마음의 준비가 잠깐 필요해요. 자, 그냥 읽을게요. 자, 첫 번째, 드라이버 하프 스윙은 낮고 길게 가져가라 라는 영상에서 유신성님께서 댓글 달아주셨는데, 상체와 하체의 꼬임이 거기서 다 끝난 상태라는 건가요? 아니면 스윙 모먼텀에 의해서 거기까지 가니까 백스윙을 세게 하라는 건가요? 라는 댓글이 있었어요. 어쩜 그렇게 전문가적인 댓글들이 많아요? 나는 골프로 대학원까지 갔는데 나보다 더 박사님들이 많은 것 같아서 그분을 까는 게 아니에요. 그러니까 낮고 길게 가라는 거는 내 몸의 타이밍이 가슴 앞쪽에 팔꿈치가 모여져 있으면 그대로 낮고 길게 가는 거하고, 감독님처럼 위로 올라갔다가 이렇게 떨어지는 거하고 바로 가파르게 올라가 버리면 찍혀 맞기 때문에 낮고 길게 가면 몸의 회전은 어느 정도 나옵니다. 그래서 낮고 길게 이쪽으로 밀어주기만 해도 이 상태에서 충분히 몸에 꼬임이 만들어져 있기 때문에 그 상태로 볼을 치셔도 된다는 소리예요. 자, 다음. 자, 두 번째, 피니시 영상에서 제가 나왔던 거 있잖아요. 네. 거기에서 은효님께서 항상 잘 알려주셔서 감사합니다. 그런데 우리 PD님 왼발 바닥 떨어져서 칼발돼서 비틀거리시는 것도 고쳐주세요. 자꾸 시선이 꽂혀요. 라고 이거요? 했었어요. 아니, 제가 여기서 찍어서 이렇게 하잖아요. 네. 이때 왼발. 칼발돼가지고 이렇게 되는 거. 그러니까 이거 왼발. 네, 맞아요. 이거. 그거 고쳐주세요. 라고 왔었어요. 진짜 고쳐드리고 싶은데 이게 문제가 뭐냐면, 칼발을 안 하기 위해서는 그때 타이거 우즈 영상, 자, 임팩트 이후에 오른쪽 어깨가 떨어져서 팔로우가 빠져서, 팔로우라는 거는 아래쪽으로 글 빠져서 올라가야지 내 중심이 꽂혀 있을 수가 있어요. 근데 우리 감독님 같은 경우는 그대로 백스윙이 위로 올라갔다가 치고 당기면서 이렇게 몸이 들려있기 때문에 중심을 잡기가 어려워요. 그래서 중심 자체를 낮추지 않으면 칼발은 계속 나와요. 뒤꿈치 쪽으로 체중이 자꾸 가려는 거 막아야 되니까. 나도 버티기가 힘든데. 네. 당신 놀리는 거예요. 이거. 그래서 이거는 제가 차후에 중심을 좀 낮춰서 치는 연습을 갈궈서 고쳐보겠습니다. 다음은 뒷땅이 아니라 미스샷입니다 라는 그 쇼츠에 올라온 건데, 욕 엄청 달렸던데? 자, 조회수 엄청 잘 나왔어. 똥비비님, 골프에 전혀 도움 안 되는 이상한 소리 하네. 뭐라고요? 골프에 전혀 도움 안 되는 이상한 소리 하네 라고 했어요. 그래요? 근데 다들 이해가 안 가시나 봐요. 다들 뭔 소리요? 이해를 못 하겠네. 뭔 소리지? 이 얘기가 되게 많아져가지고. 이걸 어떻게 설명해야 되나? 이게 뒷땅이라는 거는 사람들이 그냥 여기 친 것도 뒷땅이라고 생각한단 말이에요. 공을 칠 때 여기서 우리가 오늘 아캠이 없으니까 여기 친 것도 뒷땅이고, 여기 친 것도 뒷땅이고, 여기 친 것도 뒷땅이에요. 그러면 사람들은 이걸 다 뒷땅이라고 생각하면 안 된다는 소리였거든요. 그래서 내가 뒷땅은 땅이 먼저 맞고 공이 맞아서 거의 방향이 살짝 왼쪽으로 휘거나 거리 손해가 한 10m 정도 보는 게 뒷땅이고, 그리고 얘네들은 뒷땅이 아니라 뒷땅이 미스샷이네 이런 것도 있었는데, 당연히 뒷땅은 미스샷이지만 제가 미스샷 한번 쳐볼까요? 자, 일부러 뒷땅 칩니다. 뒷땅 쳤어요. 그러면 지금 공이 왼쪽으로 갔죠. 근데 그린 주변까지 거리가 다 갔어요. 저 155 친다고 맨날 얘기하잖아요, 7번 아이언으로. 근데 지금 145가 갔잖아요. 그러면 이게 지금 거리가 10m 정도 손해를 받고 공이 약간 화면 보면 왼쪽으로 살짝 갔는데, 땅을 맞고 공이 맞으니까 땅 맞고 페이스가 돌아가면서 얘가 맞아버리니까 페이스가 닫히면서 약간 왼쪽으로 갈 수 있어요. 그럼 이건 뒷땅이에요. 근데 공이 여기를 치는 거는 뒷땅이 아니라는 거예요. 그래서 여기를 치는 거는 뒷땅이 아니라 미스샷으로 내가 생각을 해줘라. 그 소리를 사람들이 이것도 미스샷이고 이것도 미스샷이고 이것도 다 미스샷 맞아요. 근데 미스샷을 치면 거리가 기본적으로 이 정도는 날아가야 된다는 소리예요. 그래서 요게 뒷땅이고, 여기를 치고 이거는 그냥 미스샷이다. 그걸 구별드리고 싶었던 것 뿐이에요. 그리고 다음 질문이, 이분이 하프스윙처럼 해야 풀스윙이 된다 라는 영상에 댓글을 와우지니님께서 남겨주셨는데, 내가 하프스윙 하는지 풀스윙 하는지 분간이 안 됨이라고 했어요. 근데 그게 분담이 안 될 수도 있어요? 그럼 그거 오버스윙하고 있는 거예요. 하프스윙이 오버스윙이니까 풀스윙이랑 구별이 안 되는 거죠, 그러면? 아니요, 내가 아무리 줄인다고 해도 영상에서는 이렇게 나올 테니까요. 하프스윙만 한다고 해도 내가 하프스윙만 해야지, 그러고 이렇게 하고 공을 칠 때는
이렇게 될 테니까요. 난 하프스윙 한다고 했는데 풀스윙이 다 넘어가 버리는 거죠. 그러면 내가 가장 좋은 연습 방법은 사실 이거예요. 자, 어드레스를 잡고 백스윙을 정지해요. 그러면 제가 레슨을 하다가 백스윙 정지해 보세요 그러잖아요. 그러면 프로님 언제 쳐요? 언제 쳐요? 언제 쳐요? 이러고 있단 말이에요. 근데 내가 이미 치려고 몸이 계속 반응하고 있는 거는 백스윙 탑에서 정지한 게 아니라 억지로 누르고 있는 것밖에 안 돼요. 그래서 스윙을 좀 줄이고 싶으신 분들 같은 경우는 백스윙을 했을 때 탑에서 정지. 그러면 백스윙은 백스윙이고 다운스윙은 다운스윙이란 말이에요. 그러면 어드레스를 잡은 상태에서 백스윙 정지, 다운스윙 빵! 잘 날아가죠. 그러면 내가 백스윙을 잡고 이렇게 하면서 손목을 꺾으면서 오버스윙이 되시는 분들은 탑 모양을 잡아놓고 스윙을 하면 오버스윙을 줄일 수가 있을 거예요. 네, 이런 느낌으로. 마지막 하나를 해보고 싶은데 네. 다 댓글 대부분 다 답변을 해주셔가지고 네. 옛날 영상이에요. 프로와 아마추어의 골반 회전 연습 방법이 달라야 하는 이유인데 거기서 뒷땅 전문가님이 프로님 안녕하세요. 영상 잘 보고 있습니다. 궁금한 게 있는데 백스윙 때 머리가 왼쪽으로 꺾이는 버릇이 있는데 이거 왜 그런지 궁금해요. 그리고 교정 방법도 알고 싶고요. 이거요. 네. 이게 턱 돌아가는 왼쪽으로 거 꺾인다 그랬거든요. 왼쪽으로 꺾인다고요? 왼쪽으로. 이게 어떻게 돼요? 오른쪽이겠지. 이렇게 되시는 분들 진짜 많거든요. 근데 이렇게 되시는 분들은 본 적이 없는데? 그러면 아마 그게 잘못 적으신 것 같아요. 네, 자 보세요. 여러분들 연습장에서 앞에 캠으로 봤을 때 턱이 이렇게 돌아가시는 분들이 있을 거예요. 이거에 대한 정확한 이거의 교정법이 있어요. 틸트예요. 자 보면 제가 이거를 지금도 엄청 교정하고 있기 때문에 틸트가 안 들어간 상태에서는 어깨가 들어가면 머리가 무조건 이렇게 사선이 됩니다. 그러면 이 턱이 순간적으로 돌아가면서 칠 수밖에 없어요. 그러면 중심을 못 잡아요. 자, 틸트를 주고 틸트 연습하세요. 턱 돌아가시는 분들은 이 상태에서 틸트를 준 상태에서 왼쪽 어깨를 넣어주면 머리가 이렇게 있을 수가 있는데 그냥 틸트가 없이 가버리면 얘가 이렇게 돌아요. 제가 이거를 교정을 진짜 많이 해봐서 아는데 틸트를 안 줘서 내 축을 이렇게, 우리는 이렇게 잡는 게 아니라 이렇게 오른손이 내려간단 말이에요. 그러면 이렇게가 아니라 이렇게 잡아야지 오른손이 내려가면서 여기서 잡을 수가 있는 거예요. 이런 느낌으로. 그래서 틸트를 주고 백스윙을 하는 것과 틸트를 주지 않고 백스윙을 하는 거는 차이가 엄청 크다. 여러분들이 머리 잡는데 정말 도움이 많이 될 거예요. 네, 여기까지 할까요? 네, 저희 다음번에 더 준비해서 오겠습니다. 네, 호빗골프 박형준 프로였습니다.